个專題報導。往擺農業時代愛分醫生看無恁簡單，又過花錢，故所蓋多人呢會用藥草先來處理下細病痛，像麥草使得除穢淨身，散血草使得醫帶狀性疱疹，大風草則係做月个人蓋好个幫手。毋過這兜恁好用个植物，在現代人个生活當中，就日漸日看毋著了。有鄉親就用長輩个經驗，過搭這个今下蓋時行个養生觀念，推出了草本番梘、藥草包這兜，提高現代人對藥草个接受度同使用率，乜將頭擺人个智慧結晶承續下來。 生活裡肚有異多个花摎草，毋認識幾多種呢？其實這兜毋打眼个花花草草，實係老一輩个人長透用个民俗藥草。像這種路脣就摘得著个大風草，就係南部客家鄉親用來做月个寶物。 對冷冷開始就可以放个啦，哦，啊放落去煮煮到會滾，哦，啊滾過後，滾个有10分鐘、20分鐘過後，哦，就可以切忒个，哦，啊這水慢慢地冷，哦，冷到可以洗个溫度，哦，就可以用个這个水。啊，千萬莫加冷水。一般婦人家在做月个時節，有無？啊，這兜長輩也會講啦，愛洗身進前，哦，你可以先啉一碗公，然後去洗。哦，啊做麼个仰般呢？哦，因為這个啉个這一碗公，有無？有這个仰啊，這个毛細孔會放大嘛，吼，啊變到佢會排汗啊，吼，啊排汗个時節就有一種个促進血液循環、新陳代謝个作用。 跈等農場主人范公飛行，廣場項个植物，單淨係佢種个。這个像細圓球樣仔个鐵拳頭，細細隻个當得人惜，拿來浸酒，係范公飛一屋人盡天然个打藥。 六珍花係食消炎个，吾爸，啊佢會啊花錢啊，去醫院愛花錢啊，也毋使花錢啊，哎呀，吂使恁樣去食啦，就拿到來，蚊蟲叮到呀，對吧？𠊎就浸到就擦手擦腳恁定定啦。像手有受傷个人吼，就愛像恁樣也擦擦擦擦个恁樣吼，啊就好呀。吼，也其實佢就泡酒定定，佢毋會有麼个作用啊。 哦，這草莖長得特別快。 因為我們都沒有撒農藥哈，所以都真的是這樣除草的啦。 接受頭累累个研究藥草个李振峰，在一擺个機會下，對一个阿婆該片，知得散血草个功能過後，就將屋後背改做藥草植物區，開始深入研究尋逐種藥草个特性。 20年前，用个好朋友就感染个呢藍油茶，然後透過很多管道就找到其他什麼偏方哦，沒有用啊。那個苗栗家自己好朋友福家人啊，姓福的，他家裡就傳承下來楊兒草，後來頭就開始利用這楊兒草，開始就栽種。 老人家傳下來就講，專門治療安到个麼个咧，攔腰蛇。啊，對內个話吼，逐擺个老人家啊，吼，就講，哦，係寒著个，喉嗹痛个，就去菜園項摘這楊兒草，拿洗洗啊，洗洗啊，以後就放一些鹽化，就拿來糝臭啊，當苦，但係哦，就當有效。 為著將這種傳統天然个民俗草本療法推廣傳承，李振峰公婆混合个幾下種，像散血草、麥草、香茅這兜藥草，研發製造出草本茶菇、喉嗹湯這兜。大風草也製造出草藥包，提高現代人對藥草个接受度同使用率。跈等時代進步，老祖公留下來个傳統草藥學、植物生活學，定定仔看毋著了。因為毋盼得這兜恁珍貴个傳統民俗植物就恁樣失傳，有鄉親將上一代人个草本經驗同現代連結共下，將藥草升級產業化，變化出還較多个用途。就係希望頭擺人个生活智慧有還較好个發揮，一代一代傳下去。客家新聞范撇祥、徐慧玲綜合報導。